అంతరిక్షం సామాన్య మానవుడికి ఇదో అంతుపట్టని విషయం. కానీ శాస్త్రవేత్తలకి ఇదో విజ్ఞాన గని. వెతుకుతున్న కొద్దీ కొత్త విషయాలు ప్రపంచానికి చాటి చెప్పేందుకు మంచి వేదిక. అద్భుతాలు చేసేందుకు ఇదో ఆట స్థలం లాంటిదన్నమాట. అందుకే అంతరిక్ష రంగంలో శాస్త్రవేత్తగా అవ్వాలి అని చాలామంది యువత కలలు కంటూ ఉంటారు. అలాంటి వాళ్ళకి సునీత విలియమ్స్, బుచ్ విల్మోర్ స్ఫూర్తినిస్తూ ఉంటారు. వారం రోజుల కోసం అంతరిక్షంలోకి వెళ్లిన ఈ శాస్త్రవేత్తల జంట ఇంకా అక్కడే చిక్కుకుపోయారు. వాళ్ళను తీసుకువెళ్లిన బోయింగ్ స్టార్ట్ లైనర్లో సమస్యలు రావడంతో మరో 6 నెలలు అక్కడే ఉండాల్సిన పరిస్థితి ఏర్పడింది. ప్లాన్డ్గా భూమిపై ఎక్కడికైనా ప్రయాణం పెట్టుకుంటేనే 1-2 రోజులు ఆలస్యం అయితే కంగారు పడిపోతాం. అలాంటిది 8 రోజుల కోసం సాహసం చేసి వెళ్లారు సునీత విలియమ్స్, బుచ్ విల్మోర్. మరి వాళ్ళ పరిస్థితి ఏంటి? తినటానికి తిండి ఉంటుందా? స్నానాలు చేస్తారా? బట్టలు ఉతుక్కునే ఛాన్స్ ఉంటుందా? అసలు ఎలాంటి కమ్యూనికేషన్ లేకుండానే బతికేస్తారా అనే అనుమానాలు చాలా మందిలో కలుగుతూ ఉంటాయి. అదంతా ఎత్తులో అంతరిక్షంలో సునీత విలియమ్స్, బుచ్ విల్మోర్ ఉన్నప్పటికీ అమెరికాలో ఉండే కంట్రోల్ మిషన్ ఏం చెబితే అదే చేస్తూ ఉంటారు. వాళ్ళకంటూ సొంతంగా ఏ నిర్ణయం తీసుకోవటానికి లేదు. బ్రష్ చేసే విషయం నుంచి రాత్రి పడుకునే వరకు ప్రతి పని కూడా భూమిపై నుంచి దిశానిర్దేశం చేస్తారు. ఎప్పుడు నిద్రపోవాలి, ఎప్పుడు ఏ పని చేయాలి, ఎలా చేయాలి అనేది మొత్తం కింది నుంచి డైరెక్షన్ చేస్తూ ఉంటారు. వాళ్ళు పడుకోవటానికి ప్రత్యేక ఏర్పాట్లు చేస్తారు. నార్మల్గా ఎక్కడ పడితే అక్కడ పడుకోవటానికి ఉండదు. ప్రత్యేకంగా ఏర్పాటు చేసిన స్లీపింగ్ బ్యాగ్లో మాత్రమే నిద్రపోవటానికి వీలు పడుతుంది. ఈ నిద్ర కూడా చాలా తక్కువగానే ఉంటుంది. నిద్ర పట్టదు అనే వాళ్ళని కూడా ఇందులో వేస్తే ఇట్టే నిద్రపోతారు. అంత కంఫర్ట్ ఉంటుంది అందులో. అక్కడ చెమట, మూత్రాన్ని రీసైకిల్ చేసి మంచినీళ్లుగా మార్చాల్సిన పరిస్థితి వస్తుంది. ఇప్పుడు ఐఏఎస్లో టెక్నికల్ ఇష్యూస్ వల్ల ప్రస్తుతం ఆ వ్యవస్థ పనిచేయటం లేదు. అందుకే చెమట, మూత్రాన్ని స్టోర్ చేస్తున్నారు. మరోవైపు ఇక్కడ వాష్రూమ్స్ సక్షన్ విధంలోకి పనిచేస్తాయి. అంతేకాకుండా వ్యోమగాముల ఆరోగ్యంపై ప్రతి నిమిషం మానిటరింగ్ చేస్తూ ఉంటారు. ముఖ్యమైన ఆర్గానిక్ ఫంక్షనింగ్ పై నిఘా ఉంటుంది. దీనికోసం వాళ్ళకి ప్రత్యేక పరికరాలు ఇస్తారు. వాటిని ఎప్పుడు ధరించి ఉంటారు. దీనివల్ల వారి ఆరోగ్య పరిస్థితిని అనుక్షణం తెలుసుకుంటూ ఉంటారు. అంతరిక్షంలో ఉండే వాళ్ళు ఖచ్చితంగా రోజు ఎక్సర్సైజ్ చేయాల్సి ఉంటుంది. ఇక్కడ ఎముకలు బలహీనపడే అవకాశం ఉంటుంది. అందుకే ఈ పరిస్థితి రాకుండా ఉండేందుకు అడ్వాన్స్ రెసిస్టివ్ ఎక్సర్సైజ్ డివైస్ బాగా యూజ్ అవుతుంది. దీంతో పాటు ట్రెడ్మిల్స్ వాడతారు. ఆ పరికరం తేలిపోకుండా ఉండేందుకు స్టాప్స్ వేస్తారు. సైకిల్ ఎర్గోమీటర్ని కూడా యూజ్ చేస్తారు. స్పేస్లోనే ఉన్నప్పటికీ ఆస్ట్రోనాట్స్కు తమ ఫ్యామిలీ మెంబర్స్తో మాట్లాడేందుకు అవకాశం ఉంటుంది. వారి వద్ద ప్రత్యేక ల్యాప్టాప్లు ఉంటాయి. వాటి ద్వారా భూమిపై ఉన్న మిషన్ కంట్రోల్ సిబ్బందితో, కుటుంబ సభ్యులతో మాట్లాడుతారు. ఐఎస్ఎస్ ఓ ఫుట్బాల్ మైదానం అంత పెద్దగా ఉంటుంది. ఇందులో 6 ప్రత్యేకమైన ల్యాబ్స్ ఉంటాయి. అందులో శాస్త్రవేత్తలు ఎవరి పని వాళ్ళు చేసుకుంటూ ఉంటారు. గంటల పాటు ఒకరిని ఒకరు పట్టించుకోకుండా పనిలో నిమగ్నమై ఉంటారు. ఐఎస్ఎస్లో అసలు ఎక్కడా శ్రమ లేకుండా ఉండేందుకు ఎక్కువ ప్రయత్నిస్తూ ఉంటారు. అక్కడ జీరో గ్రావిటీ ఉండటంతో ఇష్టం వచ్చినట్లు తిరగలేరు. భూమిపై ఉన్నట్లు ఉండలేరు. శరీరం చాలా బలహీనమైనట్లు అనిపిస్తుంది. అందుకే ఆస్ట్రోనాట్స్ నిమిషం ఖాళీగా ఉండరు. మానసికంగా ఫుల్ బిజీగా ఉంటారు. ఖాళీ దొరికితే మ్యూజిక్ వింటారు, ఫోటోలు తీస్తూ ఉంటారు, ఏదైనా రాస్తూ ఉంటారు. కొన్నిసార్లు బయటకు వచ్చిన విచిత్రమైన వాసన వస్తుంది. భూమిపై ఉన్నట్లు రకరకాల వాసనలు మాత్రం రావు. అక్కడ వచ్చే స్మెల్ మెటాలిక్ స్పేస్ స్మెల్ మాత్రమే. దానికి వ్యోమగాములు అలవాటు పడాల్సి ఉంటుంది. అక్కడ వాసన, గాలి, వేడి మొదలైనవి ఏమీ ఉండవు. అంతరిక్షంలో దుస్తులు ఉతికే అవకాశం లేనే లేదు. అందుకే ఎక్సర్సైజ్ చేసిన దుస్తులను బయటకి పడేస్తారు. అవి అక్కడ కాలిపోతాయి. రెగ్యులర్గా వేసుకునే దుస్తులు మాత్రం జాగ్రత్తగా వాడుకుంటారు. కొన్నిసార్లు నెల రోజుల పాటు వాటిని వాడుకోవాల్సి ఉంటుంది. మరోవైపు ఫుడ్ విషయంలో కూడా చాలా జాగ్రత్తలు తీసుకుంటారు. భూమిపై నుంచి తీసుకువెళ్ళినవి జాగ్రత్తగా ఓపెన్ చేసి తింటారు. కొన్నిసార్లు అవి ఒలికిపోయినా బంతుల్లా మారి మీద పడుతూ ఉంటాయి. ప్యాకెట్లోనే ఫుడ్ ఉంటుంది. ఒక్కోసారి ఫుడ్, దుస్తులు, ఇతర పరికరాలని క్రాఫ్ట్లో కింది నుంచి పంపిస్తూ ఉంటారు. ఫుడ్ కూడా చాలా లిమిటెడ్గానే తింటారు. ఒక వ్యక్తి జీవించడానికి కావాల్సిన అన్ని పోషకాలని సమపాలలో అందించే ఫుడ్ ఇస్తారు. మనిషిగా జీవించడానికి కావాల్సిన అన్ని సౌకర్యాలు అంతరిక్షంలో ఉంటాయి. ఎలాంటి ఆరోగ్య సమస్యలు కూడా ఉండవు. ఇంకా వేరే ఇబ్బందులు దరిచేరవు. అందుకే వ్యోమగాములుగా ట్రైనింగ్ అయిన వారంతా ఎన్ని రోజులు వీలైతే అన్ని రోజులు స్పేస్లో గడపడానికి ఇష్టపడతారు. అందుకే ఇప్పుడు అంతరిక్షంలో ఉండిపోయిన సునీత విలియమ్స్, బుచ్ విల్మోర్ ఆ ఫీల్డ్ని ఎంజాయ్ చేస్తూ ఉంటారని సీనియర్ ఆస్ట్రోనాట్స్ అభిప్రాయపడుతున్నారు.
ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.